Good morning to everyone. Good morning. Or good afternoon or good evening. Good afternoon, good evening. Whichever place or country you're watching. ఎక్కడెక్కడ నుండి మీరు చూస్తున్నారో. We know you're waiting for this beautiful time. మాకు తెలుసు మీరు దీని గురించి వెయిట్ చేస్తున్నారని. You are a word of God lover. మీరు వాక్యాన్ని ప్రేమించేవాళ్ళు. Word is life and word is everything. చూడండి ఈ వాక్యమే జీవము సమస్తం. Hallelujah. Hallelujah. So this is fresh manna from heaven. ఇది పరలోకం నుండి ఒక తాజాకరమైన మన్నా. We are very happy to bring the word revelations and the anointing of the Spirit to your life. మేము చాలా సంతోషపడుతున్నాము వాక్యంలో నుండి ఈ యొక్క ప్రత్యక్షతలు మీకు పంచడానికి. Praise the Lord. Praise the Lord. Today's power packed topic is ఈ రోజు శక్తివంతమైనటువంటి సందేశం ఏంటి తెలుసా? the sons of God. దేవుని యొక్క కుమారులు. The sons of God. దేవుని యొక్క కుమారులు. We are still in the grace series and this is part 55. 55 అనేటువంటి భాగము గ్రేస్ సిరీస్ లో ఉన్నాము. Grace is a very big ocean. చూడండి కృప అనేది ఒక పెద్ద సముద్రం. It's an unlimited ocean. అది ఎట్లాంటిదంటే అది లిమిట్ లేదు. Hallelujah. In Galatians 3:26 Apostle Paul is talking to the church by the Holy Spirit. ఈ యొక్క గలతీయులకు రాసిన పత్రిక 3వ అధ్యాయము 26వ వచనము పరిశుద్ధాత్మ దేవుని ద్వారా పౌలు ఈ విధంగా చెప్తున్నాడు. It says, for you are all the sons of God through faith in Christ Jesus. యేసుక్రీస్తునందు మీరందరూ విశ్వాసం వలన దేవుని కుమారులై ఉన్నారు. Amen. Amen. Hallelujah. Hallelujah. In Old Testament nobody was called as sons. ఎవరు కూడా కుమారులని పిలువబడలేదే. All of them were called as servants. అక్కడ పాత నిబంధన గ్రంథంలో సేవకులని పిలువబడ్డారు. Amen. Amen. Moses was a servant but Jesus Christ is called the son of God. మోషే దేవుని సేవకుడు అని పిలువబడ్డాడు కానీ యేసు ప్రభు దగ్గరకు వచ్చేలాగా ఆయన దేవుని కుమారుడు అని పిలువబడ్డాడు. And through the faith in Jesus Christ now you and I the entire body of Christ universally, wow, we are all called the sons of the Almighty God. యేసు ప్రభులో ఉన్నటువంటి ఆ విశ్వాసం ద్వారా ఈ యొక్క విశ్వం మొత్తం అంటే ఎవరెవరు విశ్వాసం ఉంచుతారో వారందరూ దేవుని కుమారులుగా పిలువబడుతున్నారు. Hallelujah. Hallelujah. Glory be to God. దేవునికి మహిమ. In Galatians 3:26 here we see the word sons. గలతీయులకు రాసిన పత్రిక 3వ అధ్యాయం 24వ వచనంలో కూడా మనం ఇక్కడ కుమారులు అనే మాట చదువుతున్నాం. Here in the original Greek this word son is called huios. హియోస్ అని ఈ యొక్క గ్రీక్ లో ఉన్నది. Yes, in Greek it's called huios. చూడండి గ్రీకులో ఏముందంటే హ్యూయాస్ అని ఉంది. You know, when we go in the deeper study of Hebrew and Greek, then we can get more in depth of our spiritual life. ఎందుకంటే బైబిల్ గ్రంథం గ్రీక్ లో రాయబడింది కనుక గ్రీక్ లోకి వెళ్ళినామంటే ఇంకా డీప్ గా మనం దేవుని వాక్యాన్ని తెలుసుకోగలుగుతాం. So huios means హియోస్ అంటే it's a fully grown matured adult. అంటే దాని అర్థం ఏంటి తెలుసా? బాగా ఎదిగినటువంటి ఒక పెద్ద వ్యక్తి అని. Amen. Amen. Huios means it's a fully grown adult matured man. హియోస్ అంటే బాగా సంపూర్ణంగా ఎదిగినటువంటి ఒక వ్యక్తి. Whereas నెపియోస్ అంటే in Greek there's a word called nepios. నెపియోస్ అని గ్రీక్ లో ఒక పదం ఉన్నది. Nepios is not huios. నెపియోస్ అంటే హ్యూయాస్ కాదు. Nepios means baby. నెపియోస్ అంటే చిన్న బాలుడు. Hallelujah. హల్లెలూయా. Huios is the fully adult grown matured man. ఇక హ్యూయాస్ అంటే ఏంటి? బాగా అభివృద్ధి చెంది పరిణితి చెందినటువంటి ఒక వ్యక్తి. The Bible talks that Israel under the law was a nepios. చూడండి ఈ బైబిల్ గ్రంథం ఏమని సెలవిస్తుందంటే ఇజ్రాయేలీలు ధర్మశాస్త్రం కింద నెపియోస్ గా ఉన్నారంటే బాలురుగా ఉన్నారు. None of them were huios. కానీ వాళ్ళు ఎవ్వరు కూడా హ్యూయాస్ గా లేరు. అంటే they were all nepios. వాళ్ళందరూ చిన్న బాలురుగా ఉన్నారు. That's why God gave them guardians. అందుకే దేవుడు ఏం చేశాడంటే వారిని చూసుకోవడానికి సంరక్షకులను ఏర్పరిచాడు. In Galatians 3:24 we can see that law was a schoolmaster, law was a guardian for Israel. అందుకే గలతీయులకు రాసిన పత్రిక 3:24లో ఏమనుందంటే ఆ యొక్క ధర్మశాస్త్రం మనకు బాల శిక్షకుడు అంటే సంరక్షకుడు అయినాడు. Hallelujah. Hallelujah. Glory be to God. దేవునికి మహిమ. When the small children come to our house, ఎప్పుడైనా చిన్నపిల్లలు మన ఇంటికి వచ్చారనుకోండి, we will tell them don't touch this, don't touch that, don't go there, don't go this thing, don't do that, there's a current, there's a knife is there, don't do all those things. We give them so many rules and so many regulations. చిన్న పిల్లలు మన ఇంటికి వస్తే ఏం చేస్తామండి? కత్తి ఉంటే అది ముట్టక, అక్కడ కరెంట్ ఉంది ముట్టకు, ఇక్కడే కూర్చో, అది ముట్టకు ఇది ముట్టకు అని చెప్పమా? We tell them. అట్లా చెప్తాం కదా. But if adults will come, కానీ పెద్దవాళ్ళు వస్తే చెప్తామా? if you will come to our house, ఒకవేళ నువ్వు మా ఇంటికి వచ్చావనుకో, it's a very insult for us to tell don't touch that, don't, we tell all those rules and regulations. It's very insulting. చూడండి నువ్వు మా ఇంటికి వచ్చావు, ఇది ముట్టకు అది ముట్టకు అది చేయకి అది అని మేము చెప్పగలుగుతాం. అది మనకు ఇన్సల్ట్ కాదు. Hallelujah. Why God gave law? ఎందుకు దేవుడు ఈ యొక్క ధర్మశాస్త్రాన్ని ఇచ్చాడు? Because the children of Israel were not huios but they were nepios. ఈ యొక్క ఇజ్రాయేలీలు వాళ్ళు చిన్న బాలురు, వాళ్ళు మెచ్యూర్డ్ చెందిన వ్యక్తులు కాదు. Amen.
Hallelujah. Hallelujah. And the law, the guardian was there till the Messiah would come. అంటే ఈ యొక్క బాల శిక్షకుడు ఉన్నాడు ఎంతవరకు మెస్సయ్య వచ్చేంత వరకు. When Messiah came, ఎప్పుడైతే మెస్సయ్య the వచ్చాడో guardian said, ఈ యొక్క బాల శిక్షకుడు, the schoolmaster said, ఈ యొక్క స్కూల్ మాస్టర్, now my job is over, నా జాబ్ అయిపోయింది, my period is over, పీరియడ్ my అయిపోయింది, time is over, టైం the అయిపోయింది, Messiah has come, మెస్సయ్య the వచ్చాడు, Lord Jesus Christ has come, యేసు వచ్చాడు, the boss of the church has come, సంఘానికి అధ్యక్షుడు వచ్చాడు, the main person has come. మెయిన్ పర్సన్ Now వచ్చాడు. I am dismissed. ఇంకా నేను వెళ్ళిపోతాను. The law is also very happy to go away and hand over the nepios to the Lord Jesus Christ. ఇప్పుడు యేసు ప్రభు చేతికి ఈ Wow. బాలురను అంటే ఈ నెప్యూస్ ను అప్పగిస్తుంది ధర్మశాస్త్రం. Amen. Amen. In the Old Testament, పాత నిబంధన they were all children. వాళ్ళు చిన్న పిల్లలు. Hallelujah. హల్లెలూయా. Even though they are God's children, వాళ్ళు దేవుని పిల్లలైనప్పటికీ they are not matured. వాళ్ళు ఎదిగిన వారు కాదు. So even though they are children, they are like servant only under the guardian. వాళ్ళు తిరిగి జన్మించే అనుభవం వాళ్ళకి లేదు. వాళ్ళు చిన్న పిల్లల్లాగా ఉన్నారు ఇంకా. That's why they need the guardian, the schoolmaster. అందుకనే వాళ్లకు ఖచ్చితంగా ఈ యొక్క స్కూల్ మాస్టర్ అనేటువంటి బాల శిక్షకుడు అవసరం. But in the new covenant, నూతన నిబంధనలో under the grace లో the Lord Jesus Christ says, ప్రభువైన యేసు ప్రభు చెప్తున్నాడు, he said like this, ఇట్లా చెప్తున్నాడు, nobody is greater than John the Baptist. ఈ యొక్క బాప్తిసం ఇచ్చే యోహాను కంటే గొప్పవారు ఎవరు లేరు. But then he said, తర్వాత ఏమన్నాడు, even though the least in the kingdom of God, ఈ యొక్క దేవుని రాజ్యంలో చిన్న పిల్లలు, the born again, తిరిగి జన్మించిన వ్యక్తులు, the born again believer, తిరిగి జన్మించినటువంటి ఒక్క బిలీవర్, he is more greater than John the Baptist. జాన్ బాప్టిస్ట్ కంటే గొప్పవాడని చెప్పాడు. Hallelujah. హల్లెలూయా. They are called the children, they are called the nepios, but the grace people are called the huios. చూడండి, పాత నిబంధన గ్రంథంలో ఇక రీబార్న్ కాని వాళ్ళని అందరిని ఏమన్నారంటే నెప్యూస్ అన్నారు. కానీ నూతన నిబంధన గ్రంథంలో రీబార్న్ అంటే రక్షణ పొందిన వాళ్ళని హ్యూయోస్ అన్నారు. Hallelujah. Hallelujah. We cannot compare their level with our level. చూడండి, మనం ఎప్పుడు కూడా ఈ యొక్క తిరిగి జన్మించని పాత నిబంధన గ్రంథములకు మనం కంపేర్ చేయలేం. మనం Even the highest John the Baptist is also the lowest. ఇదిగో ఆ యొక్క ఉన్నతమైనటువంటి బాప్టిజం ఇచ్చే యోహాను కూడా ఈ యొక్క తిరిగి జన్మించిన వ్యక్తులతో సమానం The కాదు. lowest in the body of Christ is the highest. చూడండి, యేసుక్రీస్తులో తిరిగి జన్మించిన ఒక చిన్న వ్యక్తి కూడా అంత పెద్ద వ్యక్తి కంటే గొప్పవాడే. That's why Jesus said, అందుకే యేసుప్రభు అన్నాడు, even a one day believer, ఒక్క రోజు యేసుప్రభుని నమ్ముకున్నట్టు those who believe in me, యేసుప్రభుని నమ్ముకుంటే they will cast out demons. వాళ్ళు ఏమనుందంటే దయ్యాలను నిలగొడతారు. Hallelujah. హల్లెలూయా. John the Baptist never could cast out demons. ఆ యొక్క బాప్తిజం ఇచ్చే యోహాను ఎప్పుడు కూడా దయ్యాలను నిలగొట్టలేదు. Moses could never do that. మోషే చేయలేదు. David could never do that. దావీదు చేయలేదు. Samuel could never do సామ్యుయేలు that. చేయలేదు. Even a small ordinary believer in Jesus, he is not an nephios, he is a huios. యేసు ప్రభునందు ఎవరైతే విశ్వాసం ఉంచుతారో ఒక చిన్న బిలీవర్ కూడా ఆయన బాలుడు కాదు, కానీ ఆయన ఎట్లాంటి వాడంటే ఆయన హ్యూయోస్ అంటే మెచ్యూర్డ్ వ్యక్తి. He is born a giant. ఆయన పుట్టడమే ఒక జాయింట్ గా పుట్టాడు. Elephant gives birth not to a rat or a cat, directly it gives birth to elephant only. ఒక ఎలిఫెంట్ ఒక బర్త్ ఇచ్చింది అనుకో, ఒక ఎలుకకు గాని దానికి గాని బర్త్ ఇవ్వదు. ఎలిఫెంట్ బర్త్ ఇస్తే కరెక్ట్ గా ఎలిఫెంట్ కే ఇస్తుంది. A born again believer, day number 1, he is a giant in the kingdom. ఈ యొక్క ఎప్పుడైతే తిరిగి జన్మించినాడో ఆ యొక్క తిరిగి జన్మించినటువంటి ఈ యొక్క వ్యక్తి ఆయన ఎగ్జాక్ట్లీ యేసు లాగా ఉన్నాడు. He can speak a supernatural language. ఆయన సూపర్ న్యాచురల్ లాంగ్వేజ్ మాట్లాడగలుగుతాడు. No Old Testament people could do that. పాత నిబంధన గ్రంథ భక్తులు ఎవరు కూడా మాట్లాడలేరు. Because they are nephios. ఎందుకంటే వాళ్ళు తిరిగి జన్మించలేదు. They are not huios. కానీ వాళ్ళు హ్యూయోస్ కాదు. But we are all huios. మనందరం హ్యూయోస్. We are giants. మనం giants. Amen. Amen. We can cast out demons. మనం దయ్యాలను వెళ్ళగొట్టగలం. Lay hands on the sick and cancer will be healed. ఇదిగో ఎవరైనా సరే నమ్మిన వాళ్ళు చేతులు ఉంచినప్పుడు అక్కడ వాళ్ళ రోగాలు వెళ్తాయని ఉంది. Even if you drink deadly poison, it will not hurt you. ఒకవేళ బలవంతంగా నీకు డెడ్లీ పాయిజన్ తాపించినప్పటికీ అది మీకు హాని కలుగదని ఉంది. Because you are not nepios, you are huios. ఎందుకంటే మీరు బాలురు కాదు, మీరు మెచ్యూర్డ్ చెందిన వ్యక్తులు. We are the sons of God. మనం దేవుని యొక్క కుమారులము. Hallelujah. హల్లెలూయా. Glory be to God. దేవునికి మహిమ. You are not the servant. నువ్వు సేవకుడు కాదు. You are not the baby. నువ్వు బేబీ కాదు. You are a giant. నీవు గొప్పవాడివి. You are the son of the Almighty God. నీవు సర్వశక్తి కలిగిన దేవుని కుమారుడు. You are not a nepios in Christ. You are a huios in Christ. నీవు నెప్యూస్ కాదు క్రీస్తులో, నీవు హ్యూయోస్ క్రీస్తులో. Hallelujah. Hallelujah. That's why we are under the grace. అందుకే మనం కృపలో ఉన్నాం. Shall we thank the Lord? దేవునికి వందనాలు చెప్దామా? Father, we thank you for this revelation that you are bringing. ప్రభువా, ఇంత గొప్ప ప్రత్యక్షత మీరు తీసుకొస్తున్నందుకు వందనాలు. There is no comparison between law and the Lord Jesus Christ. ప్రభువా, ఈ యొక్క ధర్మశాస్త్రానికి క్రీస్తుకు మేము కంపేర్ చేయలేము. Hallelujah. The glory of the old covenant and the glory of the new covenant we cannot compare. పాత నిబంధన గ్రంథ మహిమకు నూతన నిబంధన గ్రంథ మహిమకు మేము కంపేర్ చేయలేము. We cannot compare nepios and we cannot compare the huios. ప్రభువా, మేము నెప్యూస్ ని హ్యూయోస్ ని కంపేర్ We చేయలేము. cannot compare the Old Testament saints and the New Covenant saints. మేము పాత నిబంధన గ్రంథపు ఆ యొక్క భక్తులను నూతన నిబంధన గ్రంథంతో Yes. మేము
పోలిక పోల్చలేము. We cannot compare Moses and Jesus. మోషేను యేసును మేము కంపేర్ చేయలేము. Jesus is the highest. యేసు ప్రభు ఉన్నతమైన And వాడు. those who have come from his loins, his stomach, they are giants. Hallelujah. ఎవరైతే యేసు ప్రభు ద్వారా Glory. తిరిగి జన్మించారో వాళ్ళందరూ యేసు Yes. ప్రభు లాగే ఉన్నారు. Elephant gives birth to elephant. ఒక ఏనుగుకే భర్తీ. Lion gives birth to a lion. ఒక సింహం సింహాన్నే కంటది. The Lord Jesus Christ has given birth to us as he is, so are we in this world. ప్రభు యేసు ప్రభు కూడా మాకు రెండవ జన్మనిచ్చాడు. ఎట్లాంటిదంటే యేసు ఎట్లా ఉన్నాడో మేము ఈ లోకంలో అట్లే ఉన్నాము. Holy Spirit, let this revelation come to everyone. పరిశుద్ధాత్మ దేవా ఈ యొక్క ప్రత్యక్షత ప్రతి ఒక్క హృదయంలో వెలిగించబడును గాక. Bless everyone. ప్రతి ఒక్కరిని ఆశీర్వదించు. Let them walk not as nepios but as huios. బాలురలాగా నడవకుండగా ఒక పరిణితి చెందిన వ్యక్తులాగా నడువుదురు గాక. In Jesus name, amen. యేసు నామములో ఆమేన్. God bless you. దేవుడు మిమ్మల్ని దీవించు. You are not a nepios, you are a huios. మీరు నెఫ్యూస్ కాదు, మీరు హ్యూస్. Share this revelation with someone ఇతరులతో ఈ యొక్క ప్రత్యక్షత పంచుకోండి. and see you tomorrow. రేపు చూద్దాం. Amen. ఆమేన్.